ناظرین شہر آداب عرض، میں عبد الصمد خطیب، آپ دیکھ رہے ہیں اے این اے اردو خبرنامہ۔ آئیے دیکھتے ہیں آج کی سرخیاں۔ ملک بھر کے منفرد منصوبہ جات تلنگانہ میں رائج، حقیقی ضرورت مندوں کی مدد اصل مقصد ہے، اسپیکر تلنگانہ اسمبلی پوچارم سرینواس ریڈی کا خطاب۔ جوگلمبا گدوال میں بغیر اجازت ادویات تیاری مرکز پر ویجیلنس عہدیداروں کا دھاوی، تحقیقات ابھی بھی جاری ہیں۔ اور ریاست تلنگانہ میں ای ڈبلیو ایس پر عمل آوری کی جائے، لاکھوں طلباء امتحانات میں شریک، پی سی سی ریاستی ترجمان ہرش وردھن ریڈی کا خطاب۔ اب خبروں کی تفصیلات جو اس طرح ہیں۔ ریاست تلنگانہ میں ای ڈبلیو ایس کو فوراً روبہ عمل لانے کی اپیل پی سی سی ریاستی ترجمان ہرش وردھن ریڈی نے کی ہے۔ آج محبوب نگر کے کانگریس ضلع صدر دفتر میں منعقدہ صحافت اجلاس سے خطاب کرتے ہوئے انہوں نے کہا کہ تعلیم اور ملازمتوں کے لیے پارلیمنٹ میں 10% عمل درآمد ہو چکا ہے، اس کے باوجود تلنگانہ میں ای ڈبلیو ایس پر عمل آوری کیوں نہیں کی جا رہی ہے؟ ریاست میں طلباء لاکھوں کی تعداد میں امتحانات لکھ رہے ہیں، لیکن اکنامیکلی ویکر سیکشنز پر عمل درآمد نہ کرنا سراسر غلط ہے۔ انہوں نے مزید کہا کہ بی جے پی کا یہ سمجھنا کہ وہ مستحکم ہے غلط ہے، کیونکہ ابھی تک ملک اور ریاستوں میں کانگریس ہی کے منصوبہ جات نافذ ہیں۔ صحافت اجلاس میں کانگریس میڈیا سیل انچارج سی جے بنیر، مائنارٹی قائد سراج خادری و دیگر بھی شریک تھے۔ ترپنا راشٹرم لو اونٹونٹی ٹی آر ایس پارٹی نی، دیشم لو اونٹونٹی بھارتیہ جنتا پارٹی نی، تلنگانہ پرجل ترپنا అడుగుతున్నది ఏంటంటే, హడావుడిగా 2019లో పార్లమెంట్ ఎన్నికల కోసం మేం తెచ్చామని బిల్లు పేరు చెప్పి ఓట్లు వేయించుకున్నటువంటి భారతీయ జనతా పార్టీ నాయకుల్లారా, గతంలో ఈడబ్ల్యూఎస్ బిల్లు అమలు చేస్తూ ఇప్పటి వరకు ఈ రాష్ట్ర ప్రభుత్వం జీవో విడుదల చేయకుంటే ఎందుకు పోరాటం చేస్తలేరని బీజేపీ వాళ్ళు అడుగుతా ఉన్నాం. కాంగ్రెస్ పార్టీ సూచించిన మేరకు అన్ని అంశాలు పొందుపరిచి పార్లమెంటు ముందుకు వస్తే రాజ్యసభలో పూర్తి మెజారిటీ ఉన్నటువంటి కాంగ్రెస్ పార్టీ 2019లో సపోర్ట్ చేసింది, అందువల్లే ఈడబ్ల్యూఎస్ చట్టం బిల్లు చట్టం అయింది. చదువుల్లో ఉద్యోగాల్లో 10% రిజర్వేషన్ కల్పిస్తూ పార్లమెంటులో చట్టం చేయబడ్డది. ملک بھر کے منفرد منصوبہ جات ریاست تلنگانہ میں ہی نافذ رہنے کی وضاحت اسپیکر تلنگانہ اسمبلی پوچارم سرینواس ریڈی نے کی ہے۔ ونپرتی ضلع کے خلہ گھنپور منڈل کے پیرلا تانڈا کررے تانڈا میں نو تعمیر شدہ ڈبل بیڈ روم مکانات کا افتتاح اسپیکر اسمبلی پوچارم سرینواس ریڈی نے انجام دیا۔ اپنے خطاب میں انہوں نے کہا کہ منصوبہ جات حقیقی ضرورت مندوں تک پہنچ بھی پا رہے ہیں۔ ٹی آر ایس حکومت کے منفرد منصوبہ جات ڈبل بیڈ روم، کلیانہ لکشمی، شادی مبارک، کے سی آر کٹ وغیرہ صرف تلنگانہ ہی میں رائج ہیں۔ 12,000 کروڑ روپیوں کے وظائف دیے جا رہے ہیں۔ محبوب نگر ضلع کو کرشنا ندی سے شاداب کیا جا رہا ہے۔ ونپرتی میں آب کرشنا کی دستیابی ریاستی وزیر نرنجن ریڈی کا بہترین کارنامہ ہے۔ بعد ازاں ریاستی وزیر نرنجن ریڈی نے اپنے خطاب میں کہا کہ 1400 ڈبل بیڈ روم مکانات زیر تعمیر ہیں، مزید مکانات تعمیر کا منصوبہ بھی ہے، لیکن کچھ افراد کی وجہ سے عدالتی چارہ جوئی کی نظر ہو چکا ہے۔ وزیر اعلیٰ کے سی آر کے تعاون سے اسے بھی حل کر لیا جائے گا۔ నన్ను మొదటిసారిగా గృహ నిర్మాణం పూర్తయిన తర్వాత ప్రారంభోత్సవానికి
నన్ను ఆహ్వానించి మీ అందరితో కలిసే భాగ్యం కలిగించినటువంటి నాకు అత్యంత ఆత్మీయులు, సన్నిహితులు, మనందరికీ సహృదయులు, రాష్ట్ర వ్యవసాయ ఉద్యాన సహకార శాఖ మాత్రులు, ఈ స్థానిక సమస్యలకు అహర్నిశలు కృషి చేస్తూ అయిపోయినాయి, దగ్గర పడుతాయి, మరి ప్రారంభం చాలా మటుకు అయిపోయినాయి. ఎవరు మనం కొట్టినా తిట్టినా గరీబ్ గారు కాకుండా ఇంకో ఖచ్చితంగా వీల్లేదు. ఎందుకంటే 5 లక్షల రూపాయలు ఇల్లిచ్చినప్పుడు ఆ జీవితాంతం ఆ కుటుంబం ఆనందపడాలి. మీ పిల్లలు, మీ మనుమలు, మునిమనుమలు ఆ ఇంట్లో సంతోషపడాలి. రేపు అవసరం వస్తే మీకు ఇల్లు అలాట్ చేసిన తర్వాత ఈరోజు కొడుకు చిన్న తల్లి తల్లి పక్కన వండుకున్నాడు, చిన్నగా ఉన్నాడు, వాడు పెద్దోడయ్యిండు, భార్య వచ్చింది. ఉత్సవానికి మనం ఆహ్వానించిన మీదట దయతో పెద్ద మనసుతో వచ్చినటువంటి మాన్యులు, తెలంగాణ రాష్ట్ర శాసనసభాపతి గౌరవనీయులు, పెద్దలు, నాకు పితృ సమానులు శ్రీ కోచారం శ్రీనివాసరెడ్డి గారు, వేదిక మీద ఉన్నటువంటి అధికారులైనటువంటి గౌరవ ఎస్పీ శ్రీమతి అపూర్వ గారు, ఎత్తైనటువంటి కొండ ప్రాంతంలో స్వచ్ఛమైనటువంటి గాలి, ఆహ్లాదకరమైనటువంటి వాతావరణంలో మాన్య ముఖ్యమంత్రి వర్యుల యొక్క కలను నిజం చేస్తూ ఇవాళ ఈ తాండాలో 50 ఇళ్ల మంజూరికి గాను 37 పూర్తి చేసుకున్నాం. మిగతా 13 కూడా అతి త్వరలో పూర్తి చేస్తాం. మహబూబ్ నగర్ జిల్లా కే అడ్డకల్ మండల్ కే ఇమ్దాద్ బహామీ అంజుమన్ నవ మంతఖబ్ చైర్మన్ ఆర్ వైస్ చైర్మన్ కో తఖర్రుర్ నామే దియే గయే. వార్డ్ నంబర్ 1 సే మంతఖబ్ జితేందర్ రెడ్డి కో చైర్మన్ ఆర్ వార్డ్ నంబర్ 6 సే మంతఖబ్ ముడవ షెట్టి కో వైస్ చైర్మన్ కే హెజ్జత్ సే బిలా ముఖాబిలా మంతఖబ్ ఖరార్ దియా గయా. బదదా ఇంతఖాబీ ఓహ్దేదార్ శ్రీనివాసప్పా నే ఇన్ని తఖర్రుర్ నామే హవాలే కియే. ప్రోగ్రామ్ మే అడ్డకల్ జెడ్పీటీసీ రాజశేఖర్ రెడ్డి, ఎంపీపీ నాగార్జున రెడ్డి, ఎంపీటీసీ గణేష్, టిఆర్ఎస్ మండల్ సదర్ శ్రీనివాస్ రెడ్డి, సర్పంచ్ ఓ దీగర్ విషరిక్తే. నా పేరు పి శ్రీనివాస్ అండి. నేను ఎన్నికల అధికారి, ప్రాథమిక వ్యవసాయ పరపతి సంఘం, వ్యవసాయ సహకార సంఘం అడ్డాకులకు వ్యవహరిస్తున్నాను. గత 15వ తారీఖు నాడు జరిగిన ఎన్నికలో ఎన్నికైన డైరెక్టర్లు అందరూ కలిసి ఈరోజు అధ్యక్ష ఉపాధ్యక్షులను ఎన్నుకోవడం జరిగింది. ఈ అడ్డాకుల ప్రాథమిక వ్యవసాయ సహకార సంఘానికి చైర్మన్గా ఎం జితేందర్ రెడ్డి 1వ వార్డు నుంచి, అలాగే ఉపాధ్యక్షునిగా గుడవత్ శెట్టి 6వ వార్డు నుంచి ఎన్నుకోవడం జరిగింది. నాపూరి ఎం జితేందర్ రెడ్డి మొట్టమొదటిగా 2వసారి నాకు అవకాశం ఇచ్చిన రైతులందరికి, ముఖ్యంగా ప్రతి రైతుకు గ్రామాన శుభాకాంక్షలు తెలుపుకుంటున్నాను. అదేవిధంగా ఈ యొక్క 2వసారి అవకాశం ఇచ్చిన మా టీఆర్ఎస్ పార్టీ కూడా, ఎమ్మెల్యే గారికి, మంత్రి గారికి, నాతో ఉన్న కార్యకర్తలకు, మా మండల టీంకు అందరికీ కూడా ధన్యవాదాలు తెలుపుకుంటూ, 2వసారి ఇచ్చినందుకు మరీ రైతులకు అందరికీ ధన్యవాదాలు తెలుపుకుంటూ, గతంలో నేను చేసిన సేవను గుర్తించి రైతులు మరొకసారి అవకాశం ఇచ్చారు. ఏం సేవలు చేసినట్టే, ఓట్ల కొనుగోలు కేంద్రం కానీ, ఫర్టిలైజర్ కానీ, మరియు విత్తనాలు కానీ, కందుల కొనుగోలు కేంద్రం కూడా చాలా జిల్లాలో తిప్ప ఇబ్బందిగా ఉంటే కూడా మా రైతుల కొరకు కావాలని కష్టపడి తెచ్చినందుకు కూడా ఆదానికి అందరూ సహకరించి, మా డైరెక్టర్లతో అందరితో పాటు నన్ను సహకరించి ప్రెసిడెంట్గా ఎన్నుకున్నందుకు అందరికీ రైతులకు ధన్యవాదాలు తెలుపుకుంటూ, మరీ కూడా మీరు కోరుకున్నట్టునే ఈ యొక్క అభివృద్ధి పథకం కానీ ఎవరికి రైతులకు ఎలాంటి ఇబ్బంది లేకుండా చేస్తారని కోరుకుంటూ, ఈ అవకాశం ఇచ్చినందుకు అందరికీ ధన్యవాదాలు తెలుపుకుంటున్నాను. శెట్టి, తిమ్మాయిపల్లి తాండ నుంచి సింగిల్ వేటు డైరెక్టర్ ఎన్నుకున్న రైతులకు అందరికీ నా ధన్యవాదాలు. ఈ వైస్ చైర్మన్ ఇచ్చిన ఎమ్మెల్యే గారు కానీ, జెడ్పీటీసీ గారు కానీ, మండలం పెద్దలు అందరికీ కానీ నా ధన్యవాదాలని కోరుకుంటున్నాను. ఈ ఎన్నికైన దాని అందరికీ నా ధన్యవాదాలు కోరుకుంటున్నాను.
జరుపుకునే శుభకార్యాలకు అనువైన స్థలాన్ని వెతుకుతున్నారా? ఆహ్లాదకరమైన వాతావరణంలో అన్ని ఫంక్షన్స్ కు అనువైన వేదిక ఎస్ఎం కన్వెన్షన్ హాల్. ఓల్డ్ రిజిస్ట్రేషన్ ఆఫీస్, గవర్నమెంట్ హాస్పిటల్ రోడ్, మహబూబ్ నగర్. మీరు సంప్రదించవలసిన మా ఫోన్ నెంబర్లు 9989358033, 8464052587. వేసవిలో రుచికరమైన చల్లదనాన్ని ఆస్వాదించడానికి చిరునామా షాలిమార్ ఐస్ క్రీమ్ కోల్డ్ స్టోన్ అండ్ చాట్. మా దగ్గర మీకు ఇష్టమైన అన్ని రకాలైన వెరైటీ ఫ్లేవర్స్ లభించును. మా షాలిమార్ స్పెషల్ ఐస్ క్రీమ్ ఫ్లేవర్స్ నాటీ నాటీ, క్రంచీ చాకో, పిస్తా పంచ్, నటీ విష్, బంటీ అండ్ బబ్లీ, నటీ గ్రిటీ, చాకో కింగ్, బ్లాక్ ఫారెస్ట్ ఫ్యాంటసీ, బటర్ చాకో ట్రఫల్, మట్కా కుల్ఫీ, చాక్లెట్ ఫ్యాంటసీ. మీరు మెచ్చే అన్ని రకాల ఐస్ క్రీమ్స్ మా దగ్గర లభించును. మా దగ్గర ఐస్ క్రీమ్ కేక్స్ ప్రత్యేకతలు. స్పెషల్ చాట్ మా ప్రత్యేకత. మా అడ్రస్ షాలిమార్ కోల్డ్ స్టోన్ అండ్ చాట్, పద్మావతి కాలనీ, బిసైడ్ పెట్రోల్ బంక్, మహబూబ్ నగర్. మీ ఇంట్లో జరిగే పెళ్లి వేడుకలకు, శుభకార్యాలకు ఆర్డర్ పై ఐస్ క్రీమ్ సప్లై చేయబడును. మీరు సంప్రదించవలసిన మా ఫోన్ నెంబర్లు 9848364310. వేసవిలో చల్లదనాల రుచులను మీ ముందుకు తీసుకువస్తోంది షాలిమార్ ఐస్ క్రీమ్ పార్లర్. మా వద్ద అన్ని ప్రత్యేకమైన ఐస్ క్రీమ్స్ నట్టీ నాటీ, క్రంచీ చాకో, పిస్తా పంచ్, మట్కా కుల్ఫీ, నట్టీ విష్, నట్టీ గ్రిటీ, బ్లాక్ ఫారెస్ట్ ఫ్యాంటసీ, బటర్ చాకో ట్రఫిల్, చాకోలెట్ ఫ్యాంటసీ వంటి అద్భుతమైన వెరైటీ ఐస్ క్రీమ్స్ లభించును. మా దగ్గర ఐస్ క్రీమ్ కేక్స్ ప్రత్యేకతలు. అడ్రస్ షాలిమార్ ఐస్ క్రీమ్ పార్లర్, న్యూ టౌన్, మున్సిపల్ కాంప్లెక్స్ ఆపోజిట్ మల్లికార్జున ఎంటర్ప్రైజెస్, మహబూబ్ నగర్. అన్ని శుభకార్యాలకు, ఫంక్షన్లకు ఆర్డర్ పై ఐస్ క్రీమ్ సప్లై చేయబడును. కల్వకుర్తి ముసఖర్ కే గణేష్ నగర్ మే వాఖే వెంకటేశ్వర దేవాలయ మే సే రోజా జాత్రా తఖరీబ్ కా ఆగాజ్ హో గయా, జిస్మే తీన్ దిన తక్ ముఖ్తలిఫ్ ఖుసూసీ పూజా రుసుమాత్ అదా కియే జానే కి తలా ఆలయం కమిటీ చైర్మన్ కల్వా మనోహర్ నెది హే వాసవి క్లబ్ జయ హింద్ ఫౌండేషన్ ఆర్ అపో అవోపా కే జర ఖ్యాదత్ ఖవాతీన్ కే లియే రంగోలీ ముఖాబిలే భీ మునఖద్ కియే గయే. ప్రోగ్రామ్ మే కల్వా హరికృష్ణ, సుధాకర్, నర్సింహులు ఔర్ భక్తో కి కసీర్ తేదాద్ షరీక్ థీ. Oh
जोगलम्ब गढ़वाल जिले में बगैर इजाजत तैयार की जा रही अद्वियात के मरकज में विजिलेंस अहदेदारों ने धावा किया है। गढ़वाल के वड्डेपल्ली में ग्रीन प्लानेट के नाम से बायोड्रैक्स और माइक्रो न्यूट्रिएंट्स तैयार किए जाने की तला पर अहदेदारों ने तनखी अंजाम दी। 10-15 लाख रुपए के खाम माल होने का तखमीना लगाया गया है। मुकम्मल तहकीकात के बाद हुकूमत को रिपोर्ट देने की वजाहत भी की गई। जिला और मंडल एग्रीकल्चर अहदेदार शरीक थे। అయితే ముఖ్యంగా ఈరోజు ఇక్కడ మేము అనుమానాస్పదంగా తయారు చేస్తున్నటువంటి ఆర్గానిక్ యూనిట్ని ఇక్కడ దర్శనం చేయడం జరిగింది। ముఖ్యంగా వ్యవసాయ అధికారులు మరియు మా డిఓ గారి ఆధ్వర్యంలో ఇక్కడ రావడం జరిగింది। సో ఇక్కడ చూసిన దాని ప్రకారం చూసేసుకుంటే 3 గోడౌన్స్ ఉన్నాయి। ఇక్కడ 3 గోడౌన్స్లో వివిధ రకాల అంటే బయో ప్రొడక్టులు తయారు చేస్తున్నారు। బయో ప్రొడక్ట్ మరియు ఫర్టిలైజర్ సంబంధించిన మైక్రో న్యూట్రియంట్స్ కూడా తయారు చేసేసుకొని లేబుల్ పెట్టేసి ఇక్కడ నుంచి మ్యానుఫ్యాక్చర్ చేసేసుకొని వేరే వేరే రాష్ట్రాలు వేరే వేరే జిల్లాలకు పంపుతున్నట్లు మనకు ఆధారాలు తెలిసినాయి। ఇక్కడ దీన్ని బట్టి మేము ముఖ్యంగా ఇక్కడ అంటే అనుమతి లేని కొన్ని ప్రొడక్ట్ కూడా చాలా ఉన్నాయి। మేము డీటెయిల్గా ఎంక్వైరీ చేసేసుకొని మరి ఇక్కడ ఏ యూనిట్లో ఉన్న ఏదైతే ప్రొడక్ట్ అయితే ఉందో వాటితో పాటుగా అనుమతి లేని ప్రొడక్ట్ ఏదైతే ఉందో గుర్తించి మనము చట్టపరమైన కూడా ఈ కంపెనీ వారి పైన కూడా మరి ఎవరైతే మ్యానుఫ్యాక్చర్ ఉన్నారో దీనిపైన చర్యలు తీసుకునే విధంగా మేము ప్రభుత్వానికి పంపే విధంగా ప్రయత్నం చేస్తాము। చట్టపరమైన యాక్షన్ తీసుకుంటాము। నారాయణపేట్ జిల్లాకే పహలే యౌమే తాసీస్ కే మోఖేపర్ స్టేడియం గ్రౌండ్ పర్ షాందార్ తక్రీబ్ మునఖద్ కీ గయి జిస్మే స్కూలీ తుల్బానే రక్స్ వ మోసిఖీ కే జరియే కల్చరల్ ప్రోగ్రామ్ భీ పేష్ కియా। ఆడియో చీర్ల శ్రీనివాస్ కే అలావా తమామ్ మహకుమజాత్ కే ఆలా ఓహ్దేదార్ వ అమలే నే భీ శిరకత్ కీ। తెలంగాణ కే తహజీబీ ప్రోగ్రామ్స్ బషముల్ బతుకమ్మ పేష్ కియా గయా। వాజ్ రహే కే కల్ 17 ఫర్వరి 2019 కో నారాయణపేట్ కో జిలే కీ హైసియత్ దీ గయి థీ जो वज्रियाला केसीआर का जन्मदिन भी था। నమామి సదా శివలింగం సర్వసుగంధ సురేపిత లింగం బుద్ధి వివర్ధన కారణ లింగం సిద్ధ సుభాసుర వంకిత లింగం తత్ప్రణమామి సదా శివలింగం కనక మహామణి భూషిత లింగం మణిపతి శోభిత లింగం దక్ష సుయజ్ఞ వినాశన లింగం తత్ప్రణమామి సదా శివలింగం కుంకుమ చందన లేపిత లింగం పంకజ హార సుశోభిత లింగం సంచిత పాప వినాశన లింగం ప్రణమామి సదా శివలింగం దేవదనార్చిత సేవిత లింగం భావై భక్తి వినేవచ లింగం దినకర కోటి ప్రభాకర లింగం తత్ ప్రణమామి సదా శివలింగం।
లింగం. आखिर में सुर्खियों का इरादा, मुल्क भर के मुनफर्द मनसूबा जात तेलंगाना में राइज, हकीकी जरूरतमंदों की मदद असल मकसद है, स्पीकर तेलंगाना असेंबली पोचारम श्रीनिवास रेड्डी का खिताब, जोगुलम्बा गढ़वाल में बगैर इजाजत अद्वियात तैयारी मरकज पर विजिलेंस ओहदेदारों का धावा, तहकीकात अभी भी जारी है, और रियासत तेलंगाना में EWS पर अमलावारी की जाए, लाखों तुलबा इम्तिहानात में शरीक, PCC रियासती तर्जुमान हर्षवर्धन रेड्डी का खिताब। इसी के साथ ही आज का ये उर्दू खबरनामा यहीं अख्तिताम को पहुंचता है। मजीद इजाफे के साथ देखते रहिए उर्दू खबरनामा।